కొండా సూరేఖ కూతురైన కొండా సుస్మిత గారు రేవంత్ రెడ్డి గారి గురించి తప్పుడు మాటలు మాట్లాడుతున్నారు. దానికి రేవంత్ రెడ్డి గారు కౌంటర్ ఇస్తే రేవంత్ రెడ్డి గారు చిట్టా బయట పెడతాని మాట్లాడుతున్నారు. నీకు రేవంత్ రెడ్డి గారు కౌంటర్ ఇచ్చేంత స్థాయి నీకు లేదు. రేవంత్ రెడ్డి గారి గురించి రాసుకుంటే ఒక పుస్తకం అవుతుంది, చెప్పుకుంటే ఒక చరిత్ర అవుతుంది. పరకాల నియోజకవర్గానికి నేనే ఎమ్మెల్యే. రేవంత్ రెడ్డి టికెట్ ఇచ్చినా ఇవ్వకపోయినా, రేవంత్ రెడ్డి సపోర్ట్ చేసినా చేయకపోయినా, రేవంత్ రెడ్డి నాకు ఎదురుగా నిల్చున్నా నేనే గెలుస్తాను మాట్లాడుతున్నావు కదా. మీ అమ్మ నాన్న అంత సమర్థులే కానీ అయ్యింటే డైరెక్ట్ గానో ఇండైరెక్ట్ గానో మంత్రి పదవి కోసం రేవంత్ రెడ్డి గారి కాళ్ళు పట్టుకోవాల్సిన అవసరం ఏముంది? మీ అమ్మ నాన్న అంత సమర్థులు కానీ అయ్యింటే అధికార పార్టీ తలదాచుకోవాల్సిన అవసరం ఏముంది? మీ అమ్మ నాన్న కానీ అంత సమర్థులు కానీ అయ్యింటే మీ నాన్న ఎమ్మెల్యేకి ఎందుకు పోటీ చేయలేకపోయినాడు? ప్రతిదీ విమర్శించడం కాదు. పరకాల నియోజకవర్గానికి ఎమ్మెల్యే కాదు కదా, పరకాల నియోజకవర్గంలో సర్పంచ్ కూడా గెలిచలేవు. జీవితంలో సర్పంచ్ గెలిచలేని వాళ్ళు కూడా రేవంత్ రెడ్డి గురించి మాట్లాడంత మొగోళ్ళైనారా?